প্রিয় ভিউয়ার্স, আমরা আপনাদেরকে এখন শুটকির বাজার দেখাচ্ছি। সিলেটের ঐতিহ্যবাহী টুকের বাজারের শুটকির বাজার আপনারা দেখছেন। এখানে শুটকির দোকানগুলো রয়েছে। আশা করি আপনারা যারা শুটকি পছন্দ করেন, তাদের জন্য কিন্তু এই ভিডিও। অনেক সুন্দর সুন্দর শুটকি। আমরা টুকের বাজারের শুটকির বাজার আপনারা অনেক দিন যাবত দেখতে চেয়েছিলেন, আমরা দেখানোর চেষ্টা করছি। আশা করি আপনাদের ভালো লাগবে। এখানে বেশ কয়েক রঙের শুটকি রয়েছে এবং কয়েক জাতের, কয়েক কালারের শুটকি রয়েছে। আমরা তাদের সাথে কথা বলবো, এরপরে দামের বিষয়টাও আমরা তাদের কাছ থেকে জেনে নেব এবং শুটকিগুলো তারা কই থেকে সংগ্রহ করেন সে বিষয়টাও কিন্তু আমরা আপনাদের সামনে উপস্থাপন করার চেষ্টা করছি। আশা করি আপনাদের ভালো লাগবে। আলামিন হাই লিখেছেন। আলামিন ভাই, আপনাকে বহুত দিন পর আমরা দেখলাম লাইভে। আপনি কেমন আছেন? কেমন আছেন? ভালো আছো না? সিলেটি মাতি? মাত বুঝো নি সিলেটি মাত? আচ্ছা, আচ্ছা। তোমার হাসিটা তো সুন্দর লাগে বা। হ্যাঁ? এখানেও তো শুটকি, প্রচুর শুটকি। তোমার দোকানেও কতটা আইটেম আছে শুটকির? 20টা আইটেম। শুটকিগুলা কই থেকে সংগ্রহ করো? সিলেট মাসিমপুর থাকি নি? সব শুটকি মাসিমপুর থাকি আনি? আচ্ছা, আচ্ছা। আর শুটকির দাম এখন বেশি না কম? এখন তো সিজন, এখন দাম বেশি কেনে? বৃষ্টির সময় কমে নি? কেনে, বৃষ্টির সময় তো শুটকি আমদানি হয় না। চিটাগাঙ্গি মাল আয় বৃষ্টির সময়, তখন দাম কমে। আচ্ছা, আচ্ছা। এখন আমরা এই যে কোন শুটকিগুলার দাম, কোন, এগুলো এনে কিতা চিটাগাঙ্গি শুটকি নায় নি? এগুলা কেগলা চিটাগাঙ্গি নি? এগুলা কত করি? ভালা আছো নি? কত করি এগুলা? 600 টাকা নি কেজি? এটা গাগলা? এটা লবণ দেওয়া না লবণ ছাড়া? একটু লবণ থাকে। আর কেসকি কত করি? হ্যাঁ, কেসকি 700 টাকা নি কেজি? এটা কোন জাগার কেসকি? সিলেটি নি? এটা সিলেটি নি? আচ্ছা, আচ্ছা। যাই হোক, আমরা আসলে শুটকির দাম এখন একটু বেশি আমরা জানলাম যতটুকু, এবং বেশ কয়েক রঙের শুটকি। ভাই, শুটকি নিছো না কিতা? গাগলা কত করি কিনছইন? 600 টাকা নি? কতখান কিনছইন? আধা কেজি নি? আধা কেজি গাগলা কিনছইন। ঐতিহ্যবাহী টুকর বাজারর কিন্তু শুটকির বাজার। আমরা যদিও এখন কাস্টমার নাই, এখন রাইত তো অই গেছে, প্রচুর রাইত, যার ফলে আমরা তো দিনো তো আর আইতাম পারছি না। হয়। আপনারা শুটকি কই থাকি কালেকশন করইন? মাসিমপুর থাকি। কতদিন থাকি আপনার ব্যবসা? 20-22 বছর। অনো নি? আচ্ছা, আচ্ছা। ইটারে কি জাত শুটকি কয় ওগুরে? লটিয়া। ইটা কিতা সাগরর মাছ নি না কিতা? কোন জাগা থাকি আয় ইটা? এগু কত করি কেজি? 600 টাকা। আর ওটা বাইম নি, বাইম? এগু কিতা সিলেটি না বাইরর? কত করি ইটা? আরে বাপ রে বাপ, অত দাম কিতা শুটকির, বুঝলাম না। শুটকির অত সিজন ঠিক আছে, তবে শর্ট আছে মাল। মালর শর্ট আছে, দাম বাড়ছে নি ইদানিং? দাম বাড়ছে প্রচুর। 1200 টাকা কেজি যদি বাইমর মাছর হয়, তাহলে দেখা যায় মাছ থাকি শুটকির দাম বেশি। কেজি তো 1200 টাকা বিক্রি করলাম, খুচরা তো 140 টাকা। 1 কেজি বেচলে 1200 টাকা, আর খুচরা বেচলে কত যায়? 1400 টাকা। 1400 টাকা যায় কি? এখন আমার তো মনে হয় মাছ থাকি মনে হয় শুটকির দাম বেশি না কিতা? জি না, মাছ থাকি শুটকি। লাগে তো। শুটকি তো সব লোকাল। হ্যাঁ। মাছ তো সব ফিশারি। এগুলা কিতা? ওগুলা? এগুলা শোল বাজার। বামাস নাই নি? বামাস? বামাস আছে দুইটা। ওটা নি? এগু কত করি বামাস? 700 টাকা। বামাসও শুটকি 700 টাকা নি? ইন্ডিয়ানটা কম। বামাস তো মানষে খায় না? না, খায়। সবে খায় না তো? এখন খাওয়া শিখে গেছে। আচ্ছা রে। আর এগুলা কিতা? এগুলা গোয়াল। গোয়াল কত করি? গোয়াল 1200। 1200 টাকা। শুটকিগুলা লবণাক্ত নি? লবণ দেওয়া নি না লবণ ছাড়া? লবণ আছে। লবণ ছাড়া নাই নি? একবার লবণ ছাড়া এখন হয় না। এখন হয় না নি? লবণ দেয় এখানে নষ্ট হইতো না করি? নষ্ট হইতো না, তারপরে ফুকে, বিষ মারা লাগে না। ফুকে ধরতো না। আচ্ছা, আচ্ছা। এটা তো মনে হয় সাগরর। কিতা ইটা? সুন্দরী। মাছর নামও সুন্দরী নি? সুন্দরী মাছ। ইগু কিতা সাগরো অয় নি না নদীত? সাগরে। কত করি কেজি? এটা কেজি 600, 500। সবচেয়ে কম দামি শুটকি কোনটা ইখানো? সবচেয়ে কম দামি এই ওগুলা। ওই যে দন সাইজ এটা। ওগুলা নি? এগুলা কত করি? এগুলা হলো 400 টাকা কেজি। আচ্ছা, আর ফুটি? ফুটিও 400 টাকা কেজি। ওগুলা কম দামি, আর সব দামি। তে আমরা বুঝলাম যে শুটকি এখন খাইতে অইলে নিচে 400 টাকা কেজি। 400 টাকা কেজি, উপরে 1200, 1400। আর হিদল নাই নি? হিদল কত করি? আছে 300, 500, 1200, 500। 300 আছে। 300 আছে। আচ্ছা, যাই হোক, আপনারার বাজারর নাম কিতা? টুকের বাজার। ইটা টুকের উপরে বাজার নি না কিতা? জি না, টুকের বাজার, এটার নামও, এক সময় ছিল টুকের বাজার। এখন তো ভাঙ্গিয়া নদী নিচে গিয়া। ও। এখন এখানে, এখন তো আর টুকের বাজার নেই। ও, টুক গেছে গি গাঙ্গো? গেছে গি গাঙ্গো, এখন টুকের বাজার। আচ্ছা, যাই হোক, ও টুকর নামেও আছে। আচ্ছা, যাই হোক, আপনারা যদি বালা হুটকি খাইতা চাইন, তে আইয়ন জানু টুকর বাজার। হিবাদি ফাইলা গিয়া আপনে লালবাজার, আর ইবাদি ফাইলা টুকর বাজার, বালা শুটকির লাগি বাজার যেগুলা। আমরা একটু দেখাইলাম, আপনারা প্রবাসী অকলে অনেক আশা বাসা ভরসা করইন শুটকি খাইতা। তে আইয়া ওতা দোকান থাকি লইলিবা একশো, কিন্তু অইবো যেতা বাডো আছে। আমি শুটকি কিনতাম না রে ভাইসাব, বাবা দিয়াও। সুন্দর অইয়া বও। ও ভাই, ইতা শুটকি কি জাত বা চাও? আইসক্রিম মাখছো না নি? আইসক্রিম মাখছইন না? অয়, অয়। কিতা অইছে? সব সমান মাল নি? তে মাতাই লাগতো নায়। ও, তুমি পেপার পড়া, খবর পড়রায় নি? আচ্ছা, লও, খবর পড়ো, খবর পড়ো। যাই হোক, আমরা ছোট্ট একটা ভিডিও দিলাম আপনারার গেছে, আশা করি আপনারার গেছে ভালা লাগছে। আমরা আশা করলাম যে আপনারা এই শুটকিগুলা খাওয়ার লাগি টুকর বাজার আইবা। এগুলা কত করি? 600 টাকা কেজি। তুই কিতা করতে? শুটকি কিনতে নি? লটিয়া কত করি বেচিরা বা? ও, লটিয়া পয়সা রে, দো লটিয়া। কত করি? ওগুলা নি? কম কত বা? কম আছে, মানে 100 গ্রাম নিলে 300 টাকা পাইবায়। 100 গ্রামে 300 নিলে তো 1 কেজি নিলে 600। 1 কেজি নিলে 600, আর 100 গ্রামে যাব 300। 300। এত টাকা যায়, ওই 1200 টাকা কত কেজি নিলে? এটা কেজি নেন কি? 1 কেজি 600, 1 কেজি 600। 1 কেজি 600। কতখান নিতা আপনে? নিলাম বলে কত কেজি কমায় রাখেন। কমায়া কইয়া দিলা আর বাকি তাই না কলটি। আজকে কত করি বেচরা? নিতাইন না, খালি আতাইতা আইছো। এটা একটা কাস্টমার আছে, খালি আতে শখ মিটাইলাইন। আচ্ছা, শখ মিটাইলে যে, অয়। শখ মিটাইলে তো ভালা না। শুটকির চাহিদা মিটাইলিবা হুঙ্গি হুঙ্গি। এটা তো আপনারা মনে করেন একটা ওই যে, ওই যে বাকি হয়, এরা আমরা, এরা আমরা। হ্যাঁ, হ্যাঁ। এই আমরা মাঝে মাঝে কল করবো। হ্যাঁ। এটা বা, আজকে কত? হ্যাঁ, আই কাস্টমারে বেড়ে দিছে, ও তো কত কাস্টমার, ও আচ্ছা, ও তো খালি হুটকির কাস্টমার অকল এরা, ও আচ্ছা। ও গাগলা আবার, গাগলার তো দাম কত হবে? আর টাকলা কত? তাইন অখন টাকলার দাম জানইন। টাকলা কোনটা? টাকলা কোনটা? হ্যাঁ। না, 550 করি লাগাও, আমরা নেই দেন। ইতা কাস্টমার একজনও নাই, ইতা আতাইতা করি আইছইন। এই জানি, আতাইয়া হুঙ্গিয়া হুঙ্গিয়া যাইবা কি শখ মিটাইয়া, বুঝছস? না, ওই টেকা পকেট ভরা আছে, ভাই। বুঝছি, ইগুন তো পকেটো হারা জীবন ওলা থাকবা, ইগুন আর ক্ষয় অইতা নায়। ওলা হুঙ্গি হুঙ্গি যাইবা কি? কি জাত বেচরায় বা? কি জাত বেচরায়? কত করি? 500 করি নি? যাই হোক, আমরা শুটকি বাজার দেখাইলাম, ভালা থাকউক্কা, সুস্থ থাকউক্কা। আর আবার আপনারা শেয়ার করবা, কমেন্ট করবা। ধন্যবাদ। ইয়া, অত কমেন্ট করছইন নি বেটা, একটু কমেন্ট পড়িলাই। এগুলো লুকাইলো কিলা, আমি তো কইতাম পারি না। সাগর ভাই ভালা নি, আলী উস্তার ভালা ভাই, তুমি ভালা আছো? টেম 09, আমি সীমা আক্তার, আমার জেলা, আমার যে ভালা লাগে। Thank you সীমা আফা। সুহেল, সাগর ভাই কই আপনি? ভালা নি? হ্যাঁ, টুকর বাজার। তাই তোমারে লাইভে পাই না। পাইতা না কেনে আমারে? আমি তো লাইভে সবসময় আছি। আলামিন ভাই, এটা ভিডিও বিশ্বনাথ আমতৈল হাট বাজার দেখাইবা, অবশ্যই দেখাইমু বিশ্বনাথ আমতৈল, আপনে অপেক্ষা থাকবা। সুহেল আমিন ভাই, খানা খাইছো নি? না, খাইছি না, এখনো রইছি আমরা অনো। টুকর বাজার গিয়া খাইমু। তো ভালা থাকো, আমরা বিদায় নেই কি, যারা কমেন্ট করছইন সবরে ধন্যবাদ জানাইরাম। আল্লাহ হাফেজ। বাবা, নেই কি বিদায়, তুমি বেজার কেনে? মাল বিকের না নি? মাল বিকের না নি? মাথায় ছবি দেওয়া নাই। বুঝছি রে বউ, যেদিন তোমারে করি না, এদিন ফালাও, আর যেদিন করি, এদিন ফালাও না। হ্যাঁ?